హాయ్ అండి, వెల్కమ్ బ్యాక్ టు స్వీట్ అండ్ స్మార్ట్ ఛానల్. నా పేరు శిరీష. ఈ రోజు నేను ఈ శారీకి కుచ్చు వేయబోతున్నాను అనమాట. ఈ శారీ వచ్చేసి నాదేనండి, కంచిపట్టు శారీ. ఈ కలర్ చూసారా, కొంచెం రెడ్డిష్ పింక్ ఉంటుందన్నమాట. ఇదైతే పళ్ళు సూపర్ గా ఉంది, చాలా గ్రాండ్ గా ఉందన్నమాట. ఇది పార్టీ వేస్ కానీ ఫంక్షన్స్ కానీ చాలా బాగుంటుంది. ఇప్పుడైతే ఇది ట్రెండింగ్ లో ఉంది. శారీ అంతా చెక్స్ వస్తుంది, అక్కడక్కడ బూటీస్ ఉంటాయి అనమాట. సో ఈ శారీకి నేను ఈరోజు కుచ్చులు వేయబోతున్నాను. ఇప్పుడు మెజర్ చేసుకుందామండి. ఫస్ట్ అయితే ఇక్కడ ఇప్పుడు మార్క్ చేసుకున్నాం కదా, ఎగ్జాక్ట్గా 1.5 ఇంచెస్ ఉంటుందన్నమాట. కుచ్చులు వేసుకోవడానికి నేను బ్యాక్ సైడ్ టర్న్ చేశాను అనమాట. శారీకి ఎప్పుడైనా కానీ కుచ్చులు వేసుకునేటప్పుడు బ్యాక్ సైడ్ నుంచి ఇలా మనం మార్క్ చేసుకొని కుచ్చులు వేసుకోవాలి. ఇప్పుడు ఇక్కడ మార్క్ చేసుకున్నాను కదా, ఇక్కడ ఒక హోల్ పెట్టేసుకుంటున్నాను ఈ నీడలతో. ఈ శారీలో పింక్ ఉంది కాబట్టి నేను ఇంకా పింక్ సిల్క్ థ్రెడ్ తీసుకొని ఇలా రెడీ చేసి పెట్టుకున్నాను అనమాట. ఇలా హోల్లో నుంచి బ్యాక్ సైడ్ ఉంటుంది కదా, బ్యాక్ సైడ్కి ఇలా తిప్పేసుకోవాలి. ఇలా మనకి ఎంత పొడవు కావాలంటే అంత పొడవు పెట్టేసుకోండి. ఇలాగా ఈ జరీ థ్రెడ్ ఇలాగా చుట్టేసుకోండి. 35,454 సంవత్సరాల తర్వాత ఇప్పుడు ఇది మార్క్ చేసిన దగ్గర అంతా మనం కుచ్చులు వేసుకుందాం. 5,321 నిమిషాలు ఆఫ్టర్. ఇప్పుడు ఇలాగా వేసేసుకున్నాం కదా, ఇది ట్రిమ్ చేయాలన్నమాట. కొంచెం హెచ్చు తగ్గు ఉంటాయి కదా, అవన్నీ క్లియర్గా నీట్గా కనపడేటట్లుగా చేసుకోవాలి. ఇప్పుడు ఇవన్నీ అలాగ చేసేసుకుందాము. ఇది ఒక్కటి చేసేసుకుందామండి, లాస్ట్ వన్. ఈ డిజైన్ అయిపోయింది కదా, ఈ డిజైన్ని మనము నెక్స్ట్ లెవెల్కి తీసుకొని పోవాలి అంటే చిలకల సాయం కావాలి. సో చిలకల సాయం కావాలి అంటే మనం చిలకల్ని పట్టుకొని రావాలి. ప్యారెట్స్ని తీసుకొచ్చేసాం కదా, సో ఇప్పుడు వేసేద్దాం. దీనికి ఇక్కడ పెట్టేసుకుందాము. నెక్స్ట్ వచ్చేసి ఈ నీడల్కి నేను 4 లైన్స్ కాటన్ థ్రెడ్ ఎగ్గిచ్చాను అనమాట. ఇప్పుడు ఇక్కడ లాస్ట్ నుంచి చూద్దాము. ఈ లాస్ట్ 2 వదిలేసి 3వ దానికి వేద్దామన్నమాట. ఇక్కడ నేను ముడి వేసుకుంటున్నాను. 4 లైన్స్ తీసుకోవాలి కాటన్ థ్రెడ్. ఇలాగా వేసేసుకోండి. తర్వాత వచ్చేసి ఈ బీడ్స్ అన్నమాట, రింగ్ బీడ్స్. ఇది ఒక్కటి వేసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి ఇవి పింక్ కలర్వి క్రిస్టల్స్. ఇదొకటి వేసుకొని ఇంకొకటి రింగ్ బీడ్ ఇలా వేసుకొని ఇప్పుడు చిలకలు తీసుకుందాము. ఇలాగా ఎక్కిచ్చేసుకోవాలి. తర్వాత మరి ఒకటి రింగ్ బీడు, క్రిస్టల్ ఇలా వేసేసుకొని ఇటువైపున ఎంత డిస్టెన్స్ ఇడిసినామో ఇక్కడ కూడా అంతే డిస్టెన్స్ వదిలేసుకొని ఇక్కడ ముడి వేసుకోవాలన్నమాట. గట్టిగా లాగేసేయండి. వేసేసాం కదా, బ్యాక్ సైడ్ తిప్పేసి ముడి వేసుకుందాము.
ఇలా కట్ చేసుకుందాము. ఇప్పుడు ఇలాగే 2 వదిలేసి మరి ఇక్కడ వేసుకోవాలి. లుక్ అయితే ఇలా ఉంటుందండి. ఈ ప్యారెట్స్ డిజైన్ ఎలా ఉందో నాకు కమెంట్ చేసి చెప్పండి. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే బెల్ బటన్ ఉంటుంది, అది కూడా ప్రెస్ చేసేయండి. నేను పెట్టే వీడియోస్ అన్ని ముందుగా నోటిఫికేషన్స్ వచ్చేస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్.